สวัสดีจ้าเพื่อนๆ จ้า มาจ้ะ ยายซีซีสิมีเมนูมาฝากเพื่อนๆ ได้มื้อนี้ มาเบิ่งกันจ้ะ นี่จ้ะ เมนูก็สิมีอบกระดูกหมูจ้ะ แล้วก็มีแจ่วพริกดิบ ส้มผักยายซีซีเฮ็ดเอง แล้วก็ทอดไข่จ้ะ แล้วก็ผักหลายๆ อย่างจ้ะเพื่อนๆ แล้วก็สิมีลวกผักกาดนำจ้ะ เห็นบ่ นี่แหละจ้ะ เมนูยายซีซีก็สิเป็นแนวนี้แหละจ้ะ เพื่อนๆ ผู้ใดอยากกินอาหารบ้านๆ ก็ฝากกดติดตามยายซีซีไว้เด้อจ้ะ นี่แหละ ยายซีซีสิมักกินอาหารบ้านๆ เฮาจ้ะ อาหารบ้านนอกเฮาก็สิมีตามนี่แหละจ้ะเพื่อนๆ เห็นบ่ น่ากินบ่ ส้มผักก็มีสูตรเฮ็ดให้เบิ่งเด้อจ้ะ กดเบิ่งเด้อจ้ะเพื่อนๆ มีสูตรให้เฮ็ดให้เบิ่งเบิดจ้ะ หมูคือกันนะ ฝากแหน่เด้อจ้ะ ส่ำนี้ล่ะจ้า สวัสดีจ้าเพื่อนๆ ขอบคุณจ้า